저것 좀 봐! 사자다! 난 그냥 사자가 아니야. 이 골짜기를 지키는 돌사자라고. 돌사자? 돌사자님, 길 좀 비켜줄래요? 날 수 있으려면 꼭 여기를 지나가야 한다고요. 아하, 날개 상자를 찾으러 가는 모양이로군. 날개 상자라고요? 여길 지나가면 그게 있단 말이죠? 자, 어서 가자. 무슨 그런 섭섭한 말씀을. 나 심심하단 말이야. 재밌는 얘기부터 들려주고 가. 안 돼요. 우린 어서 가야 해요. 그래? 이건 비밀인데. 나 지금 배 많이 고프거든. 맛있게 생겼는데. 재미난 이야기 생각났어요. 이야, 정말. 해봐. 옛날이에요. 아이고 힘들어. 예, 소야. 소야 도와줘. 소야 도와줘. 이걸 어쩌나 뽑히질 않네. 꿀꿀꿀꿀꿀. 돼지야, 돼지야. 돼지야 도와줘. 돼지야 도와줘. 꿀꿀꿀꿀꿀꿀꿀꿀. 한 번 더. 예, 고양이야. 고양이야 도와줘. 고양이야 도와줘. 한 번 더. 아휴, 이걸 어쩌노. 아이고, 마침 병아리가 지나가는구먼. 병아리야. 병아리야 도와줘. 병아리야 도와줘. 모두 다 함께. 아휴, 안 되겠다. 어쩌지? 돼지가 감기 낀다. 커다란 무가 뽑혔다. 재밌죠? 그러니까 이제 길 비켜주실 거죠? 아니, 못 비켜. 네? 모험 이야기 같은 건 없죠? 없어요. 그래? 나 심심해. 배도 갑자기 막 더 고픈 것 같고. 이게 이야기의 끝이 아니거든요. 이야기를 더 들어보세요. 그래? 그럼 무슨 이야기가 더 있는데?